ดีครับ สวัสดีครับท่านผู้ชมช่องคนเลี้ยงพาเพลินครับ เอาเนื้อไปดูกัน แหม เนื้อใหม่ๆเลย อันเนี้ยจูเนี่ย ว้าว เนื้องามแท้ มาใหม่เลยตัวเนี่ย ฮะ เออ ถ่ายคลิปแล้ว คนเบิ่งหลายไหม เอาให้จักโลเนี่ย เอ้ย เอาไปย่างน้ำเด็ดมีบ่ มีทั้งไข่นะ อันนี้เนื้อติดไว้ อันนี้เสือเราให้ เออ เอาเสือ อ๋อ เนื้อเสืองามแฮงว่ะ งามกว่าแม่ค้าอีกเนื้อ เอาไปจุน้ำแหม เอาเท่าไหร่จ้า เอาโลนึงอ่ะ เครื่องในเอาไหม เอา ตับสดบ่นี่ สดด้วยจ้ะพี่ ฮะ สดอยู่ ใส่เนื้อ เอาเนื้อ เอาไปจุไหม งามๆเลย เออน่ะ อันนี้เด็กบ่ทันได้แกะบ่ อันแรกเอามันออก หอมอย่างเดียวหมูนอกจากนี้ เนื้องามคักพี่น้องเอ้ย รีวิวดีไหม ร้านอยู่ไส ร้านอยู่อำเภอปลวกแดง จังหวัดระยองครับ อยู่ข้างตลาดสุชาดาเด้อครับเด้อเนี่ย ขายถืกๆ แม่ค้าใจดี เอาไหม เอาทอดเลยวันนี้นะ ขายหยัง ฮะ ฮะ ขายอะไรจ๊ะ อ๋อ ว่าอันนั้นซื้อๆ ว่าไทย อันนี้เนื้อเฮ็ดหยัง เอาไปจุแม่ เอาให้เนี่ย เนื้อเฮ็ดแห้งนี่จ้ะ นี่แม่ เอาไปจุแม่ เนื้อแดดเดียว เอานี่บ่ อันนี้บ่ อันนี้ก็ได้ เอา นี่ เอาแท่งนี่แม่ เอาตากแดดได้บ่นี่ โอ้ย เอาเอ็นมันไหล ไอ้บ่เอาตอนนี้ เออ อันโลละ 200 ได้ดิ อ๋อ เอาตากแดดได้บ่นี่ ได้ เอาตากแดด ตากแดด ไปทะเลแทนที่จะไปกินปลาหมึก กินกุ้ง ไปกินไอ้ เออ งามๆ แบบเนี้ยเว้ย แหกมันเออ ลูกสาว อ้าว สาว เออ อันเดียว เดี๋ยวเอาย่างนี้ บ่ได้ฮอดโลอยู่ บ่แม่น เอารวมกันให้เป็นโลแหม เอานี่บ่ เออ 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 รวมกันเป็นโล ครับ โลนึง เอาไว้ก่อนเลยก็ดี รวมกันเป็นโล ครับ เดี๋ยวสวนก็มันลืมด้วยจ้ะ เอานะ เดี๋ยวแป๊บนึงนะคะ เดี๋ยวมาเอาสิ นี่ครับ ร้านอยู่ตลาดสุชาดาเด้อ ผู้ใดอยากได้มาสั่งได้ครับเนี่ย เนื้อสดๆ ใหม่ๆ ทุกมื้อ เปิดตลอด 24 ชั่วโมงครับ ประมาณยามเช้าก็เปิดตั้งแต่ตี 5 พุ้นเนาะ แม่นบ่ จ้ะ เออ ออกกะออกนั่นมาก็ว่าเอาไปกินเลยครับ สั่งกินเลย เดี๋ยวก็ได้ เป็นยัง เอาเนื้อบ่ ขายดี ผักมีครบเบิดครับ ผักกินแกล้มก็มี ตัวจะกำ เอ้ย แม่บอกให้เอาอะไรบ้าง โอ้ย ลูกไม้ ข้าวคั่วกับบักพริกมีบ่ ลูกร้องไห้เนี่ย พริกมีแล้วบ่ ข้าวคั่วกับต้นหอมเนาะ ให้มี 10 บาทบ่ แต่บ่มี มี 10 บาทบ่ เอา 10 บาทไว้เพิ่นนะ เพิ่นสิได้ทอนเต็ม โอ้ย เดี๋ยว บ่ทันได้บีเด้อนี่ 110 330 330 เอาไปโลเดียวพอครับ จุอยู่ทะเล งั้นเดี๋ยวเพิ่น ฮะ บอก เอาบ่ 10 บาทอะ เอา บ่แม่นจะเอาดีพอมันบอก เออ เอา โอ้ย อยากได้เอาเงินเนาะ โอเคครับ บ่